why 하고에 대한 얘기. 관계부사 why는 선행사가 the reason 등의 이유를 나타낼 때 쓴다. Please tell me the reason why you said goodbye to me. 뭔 소리 하는 거야? Please tell me the reason why you said goodbye to me. Please tell me. 뭔 소리 하는 거야? 제발 이유를 말해달래줘. 네. 이유는 이유인데 어떤? 네가 나에게 작별 인사 했던 이유. 왜? 라고 해석하지 않습니다. 얘는 의문사가 아니기 때문에. 왜? 라고 해도 되는데 이 의미는 통하지만 일부러 왜? 라고 하지 말라고 한다. 왜? 의문사가 아님을 내가 알고 있다는 걸 티내기 위해서. 그렇습니까? Please tell me the reason. 이유를 말해달라. 이유는 이유인데 얘는 해석하지 않고 역할만 얘기하는 거죠. 누가 뭐 했던, 네가 나에게 작별 인사 했던 이유. 됐습니까? 자, 그러면 여기다가 나는 관계부사 why는 꼴도 보기 싫다. 응? 난 관계 부사 말고 관계 대명사만 쓰고 싶다. 오케이. What the reason? 그러면 why를 뭐로 쓸 수 있다? 'For which'로 쓸 수 있단 말이죠. Please tell me the reason for which you said goodbye to me. What the reason이니까, for the reason이니까, for which로 바꿔 쓸 수 있고. 나는 관계대명사 대시 제일 좋다. 난 관계대명사 대만 쓰. Goodbye to me for. 그렇죠. Please tell me the reason that you said goodbye to me for. 그렇다면 전치사는 뒤로. For that은 안 되니까. 이런 표현들이 모두 같은 표현들이고, 사실은 나중에 얘기하겠지만 the reason을 생략해도 되고 why를 생략해도 됩니다. Please tell me why you said goodbye to me 해도 되고, please tell me the reason you said goodbye to me 해도 됩니다. the reason을 생략하든지 아니면 why를 생략하든지 둘 중 하나를 생략해도 된다고 설명한 거예요. Please tell me why you said goodbye to me. Please tell me the reason you said goodbye to me. Please tell me the reason why you said goodbye to me. Please tell me the reason for which you said goodbye to me. Please tell me the reason which you said goodbye to me for. Please tell me the reason that you said goodbye to me for. 이것들이 전부 같은 의미입니다. 그러니까 그다음 관계부사 how는 선행사가 the way 그 방법이죠. 그 방법. 그 방법이란 말을 할 때 쓰며, 자, how만의 독특한 점이 있습니다. 관계부사 how만의 독특한 점은 the way와 how 둘 중 하나만 써야만 된대요. 자, 아까 전에 이 문장 설명할 때 뭐라고 그랬더라? 뭐 해도 되고 뭐 해도 나, please tell me the reason why you said goodbye to me. 지금 써있는 대로 해도 되고, please tell me the reason you said goodbye, why를 생략해도 되고, 반대로 the reason을 날려버리고 please tell me why you said goodbye to me 해도 된다 그랬죠. 세 가지가 있죠. 그쵸? 밑에 예문 가겠습니다. No one knows how the pyramids were built. 그 누구도 모른대죠. 그쵸? 누가 뭐 했던 방법? 피라미드가 건설되었던 방법을 모른다 이 말이죠. 어떤 식으로 건설되었는지 아무도 몰라. 그렇습니까? 그래서 how를 쓰고 the way를 안 써도 되고, 반대로 how 자리에 뭘 쓰고, no one knows the way. 누구도 그 방법을 모른다. 누가 뭐 했던, the pyramids were, 피라미드가 건설되었던 방법을 모른다. 해도 되지만, 뭐는 안 된다. No one knows the way how the pyramids were built는 안 된다. 예, 그거 하나. 네. 네. 그래서, 뭐는 없다. 뭐는 없다. The way how는 없다. 알겠습니까? The way how는 없어. 됐습니까? 그렇다면 what the way? In the way. 그런 식으로 in the way. 그럼 how를 뭐로 바꿔 쓸 수 있다고 지금 방금 얘기한 거야? 옆에다 그러면 얘 in이지로 바꾸면 선행사 뭐 써도 돼? 이때는 the way를 써도 됩니다. 어? can? 플라스틱이라고 써있는데 몰라. No one knows the way in which the pyramids were built도 된단 말이야.
됐습니까? 나는 관계되면서 대시 제일 좋아. No one knows the way that the pyramids were built in. 됐죠? 됐죠? 됐습니까? 그래서 발음이 고쳐라. Tell me the reason how prices go up and down. Price가 뭐야? Price. 가격이죠. 그러니까 price도 모른다. 알아요. 어, 알겠다. 재영이한테 비유. Everyone wants to know the way why she lost her weight. Lose one's weight가 뭐죠? Lose one's weight가 뭐예요? 또 체중이 빠지다. 반대말이 뭐야? Lose one's weight의 반대말. Gain one's weight. 그러니까 G-A-I-N. Please let me know. Let me know가 뭐야? Let me know. 그렇죠. 나에게 알려달란 얘기죠. Let me know. 나에게 알려다오. The way how you solve the problem. Do you know the reason which I was interested in the flag? 그다음에 I don't know the reason. Tony got angry for that reason. 그다음에 for that reason이란 대답 듣고 싶어. 뭐라고 부를래? Why did Tony get angry? Why에 대한 대답이네요. 됐습니까? 그다음에 This is the way we use the chopsticks in that way. In that way가 뭔 뜻이라고? 그렇죠. 저런 식으로 어떤 질문에 대한 대답이죠. 저런 식으로 why에 대한 왜입니까? How죠. 어떻게죠. 우리는 젓가락을 사용한다. 어떻게? 저렇게. 저런 식으로 how에 대한 대답이죠. Tell me the reason you were absent for that reason. 예, 그래서 absent 반대말이 뭐였더라? 이제 다섯 번째죠. 다섯 번째면 알 때가 된 건데. 어, 앱센트 반대말이 제너러스야? 크루얼은 그럼 뭐하지? 크루얼 제너러스 바이스 어, 바이스다. 앱센트 반대말이 크루얼 응? 프레젠트 아니? 앱센트 프레젠트 프레젠트가 프레젠트 선물 아니야? 선물이 그렇죠. 프레젠트 선물이고 앱센트는 안 선물이고 그치? 안 선물 그래서 absent는 뭔 뜻이에요? absent가 뭔 뜻이에요? 아, 결석한이죠. 결석한 absent 결석한 present는 출석한 네? 그래서 be present at 어디에 어디에 출석하다죠. 그쵸? 이거 한 단어로 바꿀 수 있죠? 어텐드 at the meeting 하고 같은 말이죠. 그렇죠? 어텐드는 at을 쓰면 안 된다. 누구처럼 Mary with me야, Mary me야. Attend the meeting이야, attend at the meeting이야. 이라고 이렇게 스토리가 쭉 이어졌습니다. 그렇죠? Be absent from 어디 어디에 결석하다. Be absent from 어디 어디에 참석하다. Be present at 어디 어디에 결석하다. Be absent from 어디 어디에 출석하다. Be present at. Be present at은 attend the meeting. Present at the meeting. Attend the meeting. 그러니까 이제 다섯 번째니까 더 이제 설명하면 네, 너희들을 다 밥으로 임명하겠습니다. 그러니까 씌우지 마시고요. 다섯 번째입니다. 물론 첫 번째, 두 번째는 좀 빨리 간격이 짧았고 그 다음에 세 번째 간격이 좀 있었고 네 번째도 간격이 좀 있었어요. 얘기했던 게 좀 지났을 뿐이지. 이제 다음번에는 알겠지. 그 다음에 Can you tell me the way I can travel with my dog safely in that way? 그 다음에 네가 그 인형 만드는 방법을 말해줄래?
소라는 그가 쇠고기 요리하는 방법을 안다. 동물들이 위기에 처한 이유를 알고 있니? 어? Bib dish. 접시란 뜻도 있고, 한 접시의 음식이란 뜻도 있고. 그 다음에 나는 폴이 우리 동아리에, 동아리가 영어를 모르지? 그거 가입하지 않은 이유를 몰라. 언제 몰라? 그래요? 언제 가입 안 했어? 과거에 가입 안 한 이유를 현재 모른다 아닐까요? 과거에 가입하지 않았던 이유를 지금 모른다 이렇게 해야 되겠죠? 그 다음에 네가 그 기억을 관계 얻는 방법을 말해줄 수 있겠니? 언제 말해줄 수 있겠니? 그렇죠. 현재 말해줄 수 있겠니? 언제 얻는 거야? 미래? 과거? 얻을 수 있다로 얻을 수 있다가 얻을 수 있는이 되면 되겠죠? 됐습니까? 오케이. 다음 관계부사의 생략. 응? 관계 대명사도 생략할 수 있었잖아. 관계 부사도 생략할 수 있다는 얘기 하는 거죠. 관계 부사의 선행사가 the place, the time, the reason 등 특별해 안 특별해? 안 특별하죠. 그쵸? 그냥 그 장소, 그 시간, 그때, 그 이유 이거잖아. 그쵸? 그러니까 특정한 정보를 갖고 있지 않은 일반적인 경우에는 선행사가 별로 특별하고 중요한 정보를 안 담고 있으니까 뭐를 생략한다? 선행사를 생략하고 관계부사를 놔둔다. 됐습니까? 관계부사 앞에 선행사가 남아 있을 때는 선행사가 얘들이, 그러니까 이런 단어는 아니지만 이런 역할을 하는 어떤 단어가 있을 때는 거꾸로 관계부사를 생략한다. 됐습니까? 그렇죠. What이랑 비슷하죠. 뭔가. 다른 점도 생각해보세요. That is the reason why I was late for the meeting. 저게 뭐다? 이유다. 누가 뭐 했던? 내가 회의에 지각했던 이유다. 그러면 the reason. 이유. 뭐 그냥 평범한 단어야. 그래서 That is the reason I was late for the meeting. 해도 되고 뭐라고 해야 된다? That's why I was late for the meeting. 해도 된단 말이에요. The reason이 특별한 의미를 담고 있는 게 아니기 때문에. That's why I was late for the meeting. 해도 된다. 그 다음에 The day when I left Seoul was very cloudy. The day I left Seoul was very cloudy. 그러니까 재영아 뭔 소리지? 이 문장이 뭔 소리 하는 거야? 그날은 떠났고 서울을 이게 뭔 소린데 그게? 아니 그날은 서울에서 눈이 많이 비는 The day I left the day I left Seoul was very cloudy가 뭔 소리야? 내가 뭔 소리야? 얘가 이런 짓 한다고 해석하면 되잖아. 내가 서울을 떠났다죠? 그렇죠? 완전합니까? 불완전합니까? 완전하죠. 그렇죠? 누가 뭐 했다? 무엇을? 주어, 동사, 목적어 다 있죠. 그렇죠? 머더데이야. 그렇죠? 온더데이죠. 됐습니까? 근데 지금 이 문장은 더데이를 살려놓기로 했대. 어? The day를 살려놓기로 했으니까 반대로 when을 날려버리고 The day I left Seoul was very cloudy. 할 수도 있다. 됐습니까? 오케이. 관계부사는 일반적으로 생략할 수 있지만 특정한 장소를 나타내는 관계부사 where는 자, 이 얘기 뭐냐? 관계부사 where는 되도록이면 생략하지 않는다. 생략할 수도 있는데 생략 안 된 경우가 많다. 됐습니까? 그래서 예문도 뭐랑 뭐만 얘기하고 있어? why가 나오는 경우하고 when이 나오는 경우. 그렇죠? how는 뭐 등장하면 무조건 생략이야. 그렇죠. the way how는 없으니까. 됐습니까? 그때 무조건 생략해야 되는 거고요. the way가 있을 때는. 반대로 the way가 없으면 how를 무조건 써야 되는 거고요. 그건 걔들은 생략의 법칙이 정해져 있는 거야. how 같은 경우에는. 둘 중 하나를
무조건 생략해야 되는 경우고, 지금 거기에 벗어나는 거 뭐 when, where, how, why 중에 how는 완전 규칙이 정해져 있고 남아있는 건 뭐야? when, where, why만 남았잖아. 그 중에 when하고 where는 둘 중 하나 덜 중요한 거 날려버릴 수 있다 설명한 거고, where는 되도록 생략하지 않는다. 됐습니까? Okay, this is time when you take a medicine. 뭐 생략할 수 있으면 yes, 아니면 no 하래요. I went back to the town where I grew up. Please tell me the way I can cross the road safely. Can you explain the reason why you don't like Bob? Why you explain? Explain 뭐 뜻인지 몰라요? 익스프레스는 뭔데? 익스프레스 이상. 익스프레스가 뭔 뜻이에요? 익스플레인이 설명하다고요. 익스프레스. 여러분들 중등 필수 단어에 익스프레스 나왔어. 표현하다 또는 특급 우편, 특송. EXPRESS. 설명, 아니 뭐야, 표현하다. Explain, 설명하다. 익스프레스. Explain, 설명하다. Express, 표현하다. 화요일은 내가 수영 강습을 받는 날이다. 자, 이 문제는 뭐냐? 우리말과 같은 뜻이 되도록 관로 안에 생략된 선행사를 참고하라. 그러니까 도데이를 넣으란 얘기가 아니야. 어? 도데이를 넣으면 안 돼. 그 다음에 이 공원이 그녀가 강아지 잃어버린 장소다. 더 플레이스를 넣지 말고 이 문장을 만들란 말이야. 더 플레이스 생략시킬 거니까. 나는 그 콘서트 간 날을 잃을 수가 없다. 더 데이 넣지 말고 하란 얘기고요. 제인이 그에게 전화한 이유를 말해줄래. 더 리즌 넣지 말란 얘기고요. 그 다음에 생략된 부분을 찾아서 문장을 다시 써라. I can't remember the day Bob will leave for New York. Pollution is the reason lots of fish are dying. 그래서 pollution. Pollution is the reason lots of fish are dying. 녹조다. 녹초다. 원인이다. 원인은 이유다. 이런 뜻인가요? 원인은 이유입니다. 결과는 이유다. 이것은 적조입니다. 적조다. 볼루션은 적조다. 볼루션 뭐겠어 당연히. 오염이죠. 오염. 아 적조 맞는데. 워터 볼루션. 수질오염, air pollution. 알겠습니까? This is where Kevin spends his free time sleeping. 이곳은 그 사고가 일어난 장소이다. 그 다음에 팀은 그가 나타나지 않은 이유를 말하지 않았다. show up이 뭐겠어? show up. 그러면 A로 시작하는 같은 말. 그렇죠, appear. 그래서 관계사에 대한 수업은 끝이 났는데 관계부사 문제를 풀면 재밌을 겁니다. 그렇죠? 오케이, 그 다음 계속해서 워크부. 네? 왜? 왜 오늘 어디부터 시작? 포커스, 오늘 수업이 포커스 67부터 했으니까. 그렇죠? 그니까 포커스 66까지는 풀려 있어야 되잖아, 워크북. 아니. 어? 아니라고? 왜? 내가 여기다가 분명히 이 애들이 학년이 올라가면 올라갈수록 이 장점도 있고 오. 장점도 있고 장점도 있고 단점도 있는데요. 애들이 이제 눈치도 빨라지고 있잖아. 머리도 좀 더 내가 설명하면 좀 더 잘 알아들어. 나이가 들면 들수록. 어. 내가 업그레이드니까, 그치. 그럼 단점 뭔지 알아? 뭐, 하라는 거, 손나 안 해. 온몸에 안 해. 그치, 막. 막, 그 다음날 막, 안 나가다 해야 되는 거, 그치, 그치. 아, 지금 50m 달리는데. 어. 아니. 그쵸, 분명히 여기에. 지난 시간에 프리 수업한 부분에 해당되는 워크북을 프리해 주세요 라고 친절하게 써놨네요. 그렇죠? 저는 좋은 코스였어요. 좋은 수! 민규 안 풀었어요. 그렇죠. 민규 저거 언제 인간 되겠는데. 관계되면서 후. 두 문장을 후를 이용해서 한 문장으로 만드네요. 만약에 승부. 오케이.
그래서 프로토콜 적용해야 되는 거네요. Once there was a king, he had a beautiful wife. 프로토콜 0번. 그렇죠. Once의 뜻은 뭐 한때, 옛날에 이런 뜻이죠. 한때 왕이 있었습니다. He had a beautiful wife. 아름다운 아내가 있었습니다. 그렇죠. 그래서 한때 왕이 있었습니다. 아름다운 그럼 프로토콜 이제 1번 그렇죠. 합쳐 보세요. 한때 아름다운 아내가 있는 왕이 있었습니다. 그럼 앞 문장이 꾸미로 들어가요? 뒷 문장이 꾸미로 들어가요? 뒷 문장이 꾸미로 들어가죠? 그럼 이렇게 하면 되겠죠. 그렇죠? 그 다음에 뭐 할까? 같은 걸. 그렇죠. 누구랑 누구가 반복되고 있습니까? He 하고 a king이 같죠? 그렇죠? 그러면 누구를 뭘로 바꿔줄까? He를 who, whom 됩니까? 아직까지 모릅니까? Whom으로 who나 whom 둘 못하죠. 무슨 격입니까 이거? 주격인데 어떻게 whom이 됩니까? 그렇습니까? Which 됩니까? That 됩니까? 되죠. 생략할 수 있습니까? 생략할 수 없죠. 주격이잖아요. 그렇습니까? 그러면 얘가 제일 앞에 있는지 확인해야죠. 관계사절에서 제일 앞에 있죠. 벌써 왜? 주격이니까. 그렇습니까? 그럼 합치면 뭐? Once there was a king who had a beautiful wife가 답이 되는 거죠. Once there was a king. 한때 왕이 있으나 왕은 왕인데 어떤 who had a beautiful wife였던. 그렇습니까? 오케이. 저한테 관계사 배우면 확실하게 어렵지 않습니다. 그러니까 이제 워크북 풀면서 확실히 되겠죠? Eric is the man. He gave her flowers and chocolate. 하고 있네요. 오케이. 프로토콜 0번. 에릭이 그럼 글마다 이 말이죠. 에릭이 그놈이다. 더하기 그는 그놈이 오케이. 그럼 프로토콜 1번 이렇게? 안 다쳤는데 문장이? 어떤 시가 돼야 돼? 조건, 관계사는 무슨 시 돼야 돼? 어떤 시? 맞습니까? 그렇다면 이제 그 다음 프로토콜은 여기 보면 하면 되겠죠. 누구랑 누구가 반복되고 있어? 그 놈이 꿈이 많을까? 당연히 그 방금 첫 번째 더 맨과 히가 반복되고 있죠. 됐습니까? 뒷문장에 꿈이 들어갔죠. 히를 뭐? 우로 바꾸고. 그래서 완선생 문장 뭐? Eric is the man who gave her flowers and chocolate. 가 에릭이 그녀에게 꽃과 초콜릿을 주었던 그 남자입니다. 됐습니까? 오케이. 그래서 who 대신 쓸 수 있는 거? That. 딴 거는? 안 되죠. 생략할 수? 없죠. 바로 뒤에 동사가 나왔죠. 주격 관계 대명사에서 주의해야 될 건 뭐? 주격 관계 대명사 뒤에 나오는 동사의 형태가 맞는지 아닌지 꼭 따지라 그랬죠. 됐습니까? 그 다음에 또 뭐 방금 얘기했던 뒤에 비동사 나오면 한꺼번에 생략할 수 있다는 것도. 그 다음에 I called the student. He was absent yesterday. 어제 학생을 바로 합쳤습니까? absent 때 늦었습니까? 지각. 아 지각입니까? 출석. 나는 어제 결석한 방금 했는데 까먹었다. 됐습니까? 오케이. 그러면 프로토콜 쭉쭉 넘어갔고 1번까지 했고 그 다음 건 뭐? The student하고 he 가 얘가 꾸미려 들어갔으니까 he를 뭐? who 또는
that. 그렇죠. 그래서 합치면 뭐? I called a student who was absent yesterday. 그런데 이거 보입니까? 그래서 생략하면 뭐? I called a student absent yesterday는 할 수 있다. 그러니까 오케이. 계속해서 선행사를 수식하는 관계 대명사 절에 밑줄을 그어라. 우리가 그동안 어떻게 하던 거? 이렇게 하던 부분에다가 밑줄 쭉 끄란 얘기죠. 됐습니까? 그러면 얘는 프로토콜 0번만 진행해도 바로 할 수 있는 거죠. The man who stole the purse was caught by a brave young man. 그래서 민규 프로토콜 0번 purse가 뭔지 모르죠. purse가 뭔지 모르죠. 아, 퍼플은 그럼 실직행이네요. 퍼스가 뭐예요? 아, 크라운. 케이프. 스카프. 스카프. 목도리. 다 실직 여럿이 파이어 시키네요. 네. 퍼스는 우리의 구명인군이 잘 알고 있습니다. 그렇죠? 퍼스가 뭐죠? 퍼스가 뭐죠? 그렇죠. 작은 가방을 펄스라고 합니다. 어? 핸드백 같은 가방을 펄스라고 한다고요. The man who stole my purse was caught by a brave young man. 이 뭔 소리야? 프로토콜 0번? 남자가 나의 가방을 훔쳤어요. 그리고 용감한 남자한테 그렇죠. 뭐 그런 뜻입니다. 근데 우리가 배운 취지에 어긋나죠. 그렇죠? 그러면 내 눈에서 레이저 발사 뭐부터 뭐 후부터 펄스까지가 밑줄 끌뿐이죠. 더맨은 더맨인데 어떤 더맨? Who stole my purse가 앞만 길어봤자 더맨부터 펄스까지 He was caught by a brave young man이란 문장이 됩니다. 됐습니까? 그래서 관계사절이 이거고 나의 지갑을 훔쳐 갔었던데 어떤 시 됐으니까 어떤 놈 내 지갑 훔쳐간 놈이 붙들렸다 누구에 의해서 a brave young man에 의해서 그래서 이 부분 was caught 보면 뭐 할 말 없어요 나한테 없앨 수 있죠 was caught를 없애고 더 지제일치 뭐, 또 have pp다 was가 have로 보이는 모양이 세 번째 세 번째 수동태 잡았어 잡혔어 잡혔어요 근데 수동태가 없다 하는 게 아니고 당한다 근데 남자가 잡은 거야 잡힌 거야 잡혔어요 캐치를 한 거야 캐치를 당한 거야 됐습니까? 그래서 b 플러스 pp 썼죠 예? 능동태는 한다. 내가 가방을 만든다. 이게 능동태. 가방이 나에 의해 만들어진다. 이게 수동태. 에? 자, 어? The child who is lying on the bed is my little brother. 오케이. 프로토콜 0번. 그 아이 거짓말을 하고 있는 중이죠. 그렇죠. 어디에 누워서? 침대에 그래서 침대에 누워서 거짓말하고 있는 그 아이는 뭐다? 나의 남동생이다. 오케이. 이 lying 뭐로부터 왔어요? lie. 뭐 하다도 있고 거짓말 하다도 되고 눕다도 되죠. 침대에 누워 있는 그 애는 내 남동생이야. 네. 그래서 who is lying on the bed가 관계 대명사 절이죠. 그러니까 요거 보입니까? 생략. 네, The child lying on the bed is my little brother. 오케이, 관계되면 후까지만 풀이할 겁니다. 자꾸 시계 들여다 보지 마시고요. 오케이, 알겠습니다. 다음 시간에 계속하겠습니다. 220쪽 3번. 거의 뭐 모르겠어. 저희 2학년 거 뭐 EBS 필요가 하실 거네. 네. 교재 전번에 사라고 했는 거 있잖아. 나도 아직 안 샀나? 같이 사러 가야 돼. 카톡에 옛날 거 몸이 있어.
아주 옛날 거. 이름만 좀 정해.